হায় রে, ঘুমাই অন্ধকার। কিসের বড়াই আর কিসের বাড়ি গেল? দেখো, আমারে কইয়া আমার বউ গেছে। হায় রে, বউয়ে ফালাইয়া গেছে। হায় রে, বিচার নাই রে, বিচার নাই। হায় রে। কোন গাঁওত আইলাম? ই গাঁওর মানুষরে যে দেখারে কম না কিতা? তবে গাছ এগু আছে। ওলা গরম লাগে। আরে ভাই, একটু ছায়া ইয়া খাইমু। ওইটাই এখন। ইয়া, আইলাম এক গাঁও থাকি আরেক গাঁও। কুনুখানো শান্তি নাই। দুনিয়াত সব জাত বেজাল। আল্লাহ। আরে ভাই। আল্লাহর ফাঁকি। মিটি বেড়ার সময় আইছে না। অনো মিটি না। কিচ্ছু শান্তি নাই, সবটা দেখা যায় বেজাল। এলা মানুষ এলা ফাঁকি হবে নিয়ে গেছে। আর মিটি বেড়া লেখা পাইছে না, দেখো না। আমার আট খানো লঙ্গি খানো ভরাই গেছে। অনো মিটি দিছে। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে। বন্ধুরে তোর মনের সাধ মিটাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে। প্রাণ থাকিতে বলেছিলে, হে ভুলবো না গো প্রিয়া। আমার বুকে শেল মারিয়া না জানি কার মন রাখলে, বন্ধুরে তোর মনের সাধ মিটাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে। না, ওই লাভ নাই। কিছু আটা উটা করি। ওই তো এত না, 2-4 টাকা দিতে হবে। ইয়া। ইয়া। বিল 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 করে রে ভাই, এরকম কি না? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা অবস্থা, ভালা আছইন? তুমি তো বড় ভালা মানছো রে বাবা, এটা। ওরে বাচ্চা। তোর বাড়ি কোন বাবা? বাড়ি ও লাগা গাঁও। কিতা বেটা? ইটা কিতা দিল বেটা? ইটা কিতা দিল রে? এ টেকা দিল নি, ওই, ভালা মানছো রে বাবা। ওই, আমি কিতা রে? আমি উকিল নি রে? আমি আইলাম খালো নি রে? আমি কিতা উকিল আইলা নি বে তুই? টেকা দিতে? একটা অইছে, ইলা আটলে দেখা যায় তো মানষে টেকা দে। আমার তো রুজির একটা ধান্দা পড়ি গেছে। আর চা খাওয়া লাগতো না, ওগুনটি চা খাইতে পারবো। দেখলাইলি, আমার তো ভালা একটা শেপ মিলছে রে। আল্লায় দিলে কারে না দেই, কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা নি? বউ, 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 জি, ভালা। বইতাম নি? জি, বউকা। ই রোদি মাঝে আপনে ইবা কইতি? ও, একে দিয়া গেছে কি রে বাবা রে? টেকা 10 টাকা। আমি কিতা উকিল নি বা? আমি অইলাম কালো মিয়া। তার মনে কয় কিতা মায়া অইছে লাগি তুমারে দিয়া গেছে 10 টেকা। এ? তার লাগি দোয়া করিও খালি। তুমি কিতা করো বাবা? না, আমিও তো অনো বইয়া বইয়া অত বাতাস খাইরাম আর সিগারেটও টানরাম। আচ্ছা, আচ্ছা, আচ্ছা। গরমর মাঝে কই যাইতা? চাইরোমুখা গরম, আল্লায় মেঘ দিলেও বিপদ আর রইদ দিলেও বিপদ। ও গাঁও তুমার বাড়ি নি? আমার গাঁও তো বাড়ি রে, ওই আমার বাড়ি তো বন্যায় নিছে গিয়া। কিতা করছো বা? তো বন্যায় পানিয়ে নিছে গিয়া, আর কিতা করমু তে? আচ্ছা বা, আল্লাহ আল্লাহ করো বা, এমনে আল্লাহ দিব। ওই, আপনে কই যাইতা? না, চা টা পারে গিয়ে। ও। আইউক্কা, আমার কারবার তো। আইউক্কা, চা ফুটা খাইয়া যাইবা গিয়া, আইউক্কা। জি না, জি না, চা খাইমু বাদে। আইউক্কা। বাদে খাইমু, অন্য সময় খাইমু না তুমার দোকানো। দোকানো পাইবা আমারে ইনশাআল্লাহ। ইয়া, তে দোকান চলে নি বেটা? জি, চলে। আচ্ছা, ঠিক আছে, অইছে, অইছে, ও ভালা থাকো। দোকান থাকায় তো 2 টেকা রুজিও কররাম, নাইলে ই মেঘর মাঝে আর ই পানির মাঝে কেমনে দিয়া আমি যাইতাম, কই? হ্যাঁ, হ্যাঁ, হ্যাঁ। কেউ আমারে কামও নেয় না। ওই যে বেটায় গান গাইছিল, ঝিলমিল ঝিলমিল করে রে ময়ূরপঙ্খী নাও, হ্যাঁ? ঠিক আছে। হ্যাঁ, হ্যাঁ, এর লাগি তো না, এ ঝিলমিল করে। তো নাও তার ভাড়া দিবে না। ঠিক আছে। দেখি, দেখি। যাও, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আরবার দেখা অইবো আপনার লগে। ইনশাআল্লাহ বেটা, ইটা কিতা কও? চা দাওয়াত কিন্তু আপনার। আচ্ছা, আচ্ছা। আমি কালো মিয়া, সবে চিনই। ঠিক আছে। শালা বেকুবে 10 টেকা দের আমারে। ধান্দা। এক ধান্দা পাই দিছি। বেকুবর বেকুব। ইয়া। এমন সময় আঘাত দিল। কেউ দেখতেন নাই। ও বলো বই থাকা। আল্লাহ, আল্লাহ। ঠান্ডা পানি আছে, হজি নাই। ইয়া, ইয়াল্লা। আত্মীয় তো টাঙ্গাই কিছু আউল হইল। আল্লাহু আকবার। ইয়া আল্লাহ। ইয়া আল্লাহ। আইও না রে, খামার যাও। আমিও তো আইজ বহুত দিন থাকি ভাই আইয়ার, বুঝছো নি? বহুত দিন থাকি ইটা দেখছি না, ওই যে বন্যা টন্যা গেছে, বুঝছো নি? কিতা অবস্থা, আর দেখছি না। মানুষের কত টাকা খরচ। ওই দেখো, আলার বুড়ার অবস্থা দেখো, দেখা যায় না, পায়খানা করে, দেখরায় নি? মানুষ কে রে বো? ইগু তো দেখলাম রে চিনি চিনি লাগে রে বো। আমি একটা ইটা মারি দেই। না, ইটা পারে না, ইটা পারে না, না, আমার লগে তো না, না, রাস্তার মাঝে আমরা ইবাদি যাই, আই। বুঝছি, বুঝাইয়া কইলে এমনি আগিত না। না, না, ইগু ওলা ফটো আছে আগে রে বো। দেখছি, আমি একটা ইটা মারি দেই। আমার ইয়া কে কে ইটা মারলো? তুই দেখো করবে ইটা মারলো, আমার আগায় ধরছে, আগের লাখান আরাম আছে না, হ্যাঁ? দেখলাই নি কিতা করলো? এই! এই, চল, চল আরে! দাঁড়া! আচ্ছা, উবা! উবা! উবা রে! আগের লাখান আরাম আছে নি রে? ওই বেকুবর বুয়া। আস্তা বহুত আগে নিচে করে দেখাই নি। ইবা আমরা যাই। আমার আগে বন্ধ করে যাইছ। তোমরা কোন ডাক্তার বাড়ি যাইবে? হ্যাঁ? আইজ ধরতাম পারছি না। না, গেছিলাম না। ও, আমার কি? আইজ ধরতাম পারছি না, না, আইজ গেছিলাম রে। কোন গাঁও যাইলাম? এই গাঁওর মানুষ এখন দেখা যায় আরো বেকুব বে। বেকুবর দল লাগাত। দম লাগা। সিধাই মুমগা। দম লাগাও বা। যাই, ওলা স্যার কয়ে ফে ধরছে। স্যার উঠা খাই। ওলা না হোটেল আছে, শুনছি। আগিবার সময় এখান দিল না রে। আগা গুড় হইছে কিবা, ধার, ধার। ওরে কামার নাম হইলো খালো মিয়া। আরে হাতি, দিবার সময় পাও না, অনো আমার লঙ্গি খানো উড়ে দিলাই, নাই নি? দুনিয়াত কুনু আরাম নাই, সবটাই বেজাল। মানুষের মাঝে বেজাল, পাখির পশু পাখির মাঝে বেজাল আছে। লালন ভাই নি দেবো। আসসালামু আলাইকুম। ওয়ালাইকুম। ও ভাই, কিতা একলা একলা খালি চিল্লাইতরা? অনো বইছি রে বা, আরাম করে। ও, তোমারে আমি তুকাইয়ার, বুঝছো নি? মনে মনে তুকাইয়ার, কিন্তু পাই না, ও আইয়া গাছর তলে পাইলিছি, বুঝছো নি? ওই যে হিদিন যে এক ইকাম আসলো আমার লগে, এগু আসলো। মনো পড়ের নি? ওই, ওই, এগু বড়, এগু তো বড় বেকুব। ওই, এগে বুঝছে না, কিতা কইছি বুঝছো নি? এগে বুঝছে না, এগুরে বদদোয়া দিও না তুমি। না, না, বদদোয়া দিতাম কেনে, আমি ওগুরে পাইলে কইতা থাকতি। বাড়ি মারতা। ইয়া। সালামু আলাইকুম চাচা, দুইজন তো পাইছি, ভালা আছইন নি আপনারা? কিতা রে বা? সালাম করিস না বেটা, বেত্তামিজ। আল্লাহ, তাই রে বা, ও চাচা, ইতা করো কি রে বা? আচ্ছা, আমি পরের দিন ভালা বুঝছি না। ওই, তোমার লগে তুই রাখ। আল্লাহ আছে, মাফ করে দাও। আজিলে বেলা আরাম, হারিলে আরাম আছে কি বেদিন নাই? ও, আমার কালন ভাই। কষ্ট বেশ। কালন ভাই। আমার কষ্ট বেশ। বয়স কম, বুঝছো নি? কিছু মনো করিও না, দাঁড়ি হয়। কিতা কইছি বুঝছো নি? আমারে গিয়া বেরিয়া ধরছইন তাইন এখন বিয়া করতা। আচ্ছা নি। আমি কইলাম যে যাও গি আমার কালন ভাইর কান্দা। ওই, ওই, এগু বালা এগু কইন্যা দেখিয়া দাও। ওই লাইনে আইছো। বুঝছো নি? ওই লাইনে তো আইছো তুই এটা। আহা, এই। এখন তানরে ওলা চাইয়া এগু দেও। কি? কইন্যা এগু দেও। বিয়া করবে নি? ওই, ওই, বালা কইন্যা অইতো। চালাইবে কিনা বউ বাদে নি? ও, যেছা কইলে চালাইমু নে, ইটা অইলো বড় কথা। হ্যাঁ? বালা সুন্দর বউ অইতো। কোনো চাকরি উকরি আছে নি তো? হ্যাঁ, চাকরি আছে। হ্যাঁ? চাকরি আছে। চাকরি আছে নি বা চাকরি হুজুর? না পারলে তুমারে দিলাইবা, অসুবিধা কিতা? হ্যাঁ? না পারলে তুমারে দিলাইবা। দেখো, হালার বুড়ার অবস্থা দেখো। আল্লাহ রে, বেলকি আল্লাহ রে। বাড়ি দিমু। না রে বা, তুমারে কইছি না, দেখো। অখন আমার লাগি বালা এগু কইন্যা দেখো, মাতপানি একটু বাড়াই দিমু নে। ইতার লাগি টেনশন করিও না, দুইজনরে খুশ করমু। ওই না? কে দিবা নি? দিব, দিব। হ্যাঁ? আমি দেওয়াইমু নু আইয়া তুমারে। বুঝছো নি? ও, লাইনে আইছো তে, লাইনে আইছো। লাইনে আইছো। বান্ধাই দেয় না নি আমারে? এ, ওই, ইয়া, ইয়া, ইয়া। পারবো। ও, না পারলে তুমার আইন গোছাইয়া দেওয়াইমু। আমি আগামী মাসর 30 তারিখ বিদেশ যাইতাম। বিদেশ যাইতে কি? হয়, হয়। ইয়া আল্লাহ, বিদেশি কইন্যার বাচ্চা কইন্যা দেই না বে। কত করো? আরে দিমু নে, মালপানি একটু বাড়াই যায়। ইটা টেনশন করিও না, তুমি তা পারবা না। আমার মালপানি বাড়াইয়া দিতে হইব কিন্তু। ইটা দিমু নে, বিদেশ। ইটা। হে, নাকি বিদেশ? মানুষ বিদেশি নাকি কইন্যা দেই না। দুইজনরে একবার খুশ করিয়া দিয়া যাইমু। এ? যাও। দুইজনরে খুশ করিয়া দিয়া যাইমু। আচ্ছা, কিতা করতাম? আলহামদুলিল্লাহ, নাই? ওই, রাজি অই যাও। আমি কিতা করতাম? চাইতাম নি? ওই, রাজি অই যাও। পারবে নি? চাইলাও। পারমু রে ভাই, ইটা কিতা বাচ্চা দিলা? দেখিস বেটা, বাদে আতুম সুতুম করিস, তার এক বেটা। আরে ও, বিদেশ গেলে 30,000 টেকা বেতন পালাই দিবা। আমি আছি না। আমি আছি। পারে না তে বাদে বিদেশ যাইবো কি পালাইয়া, তুমি গছিলিবায়, অসুবিধা কিতা? জানি। হুজুরের আকল আছে। জানি। ওই বেটা, হুন। দেখো হালার বুড়ার অবস্থা, ইগে যেমনে বিদেশ যাওয়ার কথা হুনছে, তার খুশিয়ে যেমন ভিতর ফাটি যার, বউ বিয়ে পাইলিবো, হে যেমন বিয়া করে হালা হালা বুড়ার বুড়া। দেখো অবস্থা। আচ্ছা, অখন জেলাও, আমি তুমারে ম্যানেজ করিয়া দিমু। তাও তুমার লগে কথা রইলো, হুজুরেও দেওয়া লাগবো না নাকি? খালি তুমারে খালি। ও হুজুর, আমার ইগু লাইনো আইছে। ওই, ওই, ইটা আইবো, সবতা লাইনিত আইবো। চিন্তা করিও না, সবতা লাইনিত। পারবো, ওর বুলে, পারবো। আমি কইছি বিদেশ হুনাইস না এখন, না বিদেশি কইনা, বিদেশর লাগি মানষে কইনা দিতে ডরায়। ওই, ওই। ডরাই তো কিরে বো, রাজধানী লাখান বাড়ি আছে, ডরাই তো। না, বাড়ি দেখলে অয় না বেটা। যদি বালাইয়া রাত যা রায় রাস না, তবে না, বুড়ি কিতা বাদে কও? আমি কি আমার বাড়িত বাবা বোন তুই আমি দিতাম? যৌবন থাকিতে বন্ধু আইল না। আইয়া। যৌবন থাকিতে বন্ধু আইল না, যৌবন কালে বন্ধু দেখা দিল না। ও দাদা, আমার বিয়া করাই দাও। এ, আইয়া, আইয়া, আইয়া। আসো। আল্লাহ, খালি কোথাও কি রে বউ, তালু আসলে আর একটা তাল নষ্ট। কইনার সামনে আইয়া আসিস না বেটা। না, নষ্ট করি দিবে। সুন্দর আলম ভাই। কইনা করি। এই। চলো, এখন যাই গিয়া আমরা। আয়, উঠো। আয়, আমরা যাই গিয়া। উঠি। আল্লাহ। উঠো। আল্লাহর বুড়া দেখো, উঠতে পারেনি। উঠো। জানে কর, আল্লাহর বুড়ারে ঠেলা মারি ওবায় ফালাইয়া গাড়িয়া থইয়া যাইতাম গিয়া। আল্লাহর বুড়ারে গাড়িয়া থইয়া যাইতাম গিয়া, জানে কর। দেখো অবস্থা কিতা করে। লাগছে বালা। চলো, চলো, খালন ভাই যাই। আমরা লগে আসি, যাই এখন। আচ্ছা, ওকে, ওকে। আমি নিলাম যাই। অইব, অইব। অইব তো। মাসের মধ্যে, না, না। অইব। না। লাইনে আইবো। ও, লাইনে আইবো, আইবো। না, অইবো, অইবো। মালখানি বাড়াইয়া লইমু নে। ও, আমার লাগি বেশ লইবো রে। লইমু, লইমু, তোমারে বেশি দিমু। আমি পরদেশি। তোমারে বেশি দিমু। তোমারে দিমু, দম লাগো, তোমারে টেকার দেওয়ানি লইমু। ইয়া, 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 ও, এখন টন্ড, ও টন্ড বলো ভাই। তুই না, ও ভাই, আমারে নে। আমি যাইতাম। যাইতাম বেটা, লই যা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। আল্লাহ রে, বাবা, সামনে আমার টিভি লাগাই, কিতা করতাম? না রে বাবা, এ রে, মুরব্বি মানুষ বেটা। এক কাম করো, কা। ওলা কইতে তো গেলে আপনার নামাই দিলে। উঠে গেছি রে বাবা, আর গেলে না। না রে বাবা। এখন যদি লিখে লাগে, এখন সামনে আমার টিভি গুলা টান দি যা, আমি ওকে বুঝই না নি রে বাবা। টান দি যা, রহমতের লাগাল যাইতাম বেটা, চা খাইতাম। এখন রহমতের লাগাল যাইতাম, আমার টিভি গুলা উড়ে গেছে। দূর বেটা, রহমত উড়ে গেল আছে। পড়ি দিবা ভালো, পড়ি দিবা। আরে বেটা। আচ্ছা, আমার বিপদে বলাই দিও। দেখি বেটা, আমি কান্দা থেকে দিয়ে উঠে লই বেটা। উঠে লাও সামনে রইছে। আমার ইয়ে দিব তো বাড়ি। ইয়া আল্লাহ, বাস, যাইতা করলে আমি সালাই মুখে লাগাই। ওরে বেটা, ও যা। যাই আছে, তার সামনে দোকান, চিন্তা এটা তো তোলা আছে, আমি সালাই দিতা 10-12 খান। বুঝছি তো, আমি তো করছি। আমরা রাখতে হলে দিব বাড়ি। এমনি থাকতে দিলে দেবো বাড়ি। আমি আল্লাহ তো এরে, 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 আমি 10 লাগান থাকতে 10-12 খান টমটম চালাইছি। না। এক কাম করো, ওর সামনে উঠে আছে, আমি দেখবো। না, ওটা ও ভাই, যাবো, আইছি না বেটা, বুড়া বেটা। ওর সামনে আইছে, ও বুড়া বেটা হিসাবে আমার গাড়ি ভাঙ্গি দিবে, এনে বাদে তুমি। আচ্ছা রে বাবা, দে, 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 লামাইয়া দে, লামাইয়া দে বেটা। ও, ভাড়া দেও না, ভাড়া দেও না। দেরি করছ, দেবো না, তার দেরি বাড়ি। ভাড়া দিতে না আপনি। ভাড়া তো আমি জান তো জান না নিবে। ভাড়া দেওয়া লাগবে নিবে। হ্যাঁ? তুমি ভাড়া, ভাড়া দিতে না। আমি তোর ভাড়া দিয়া নিবে। এখন লাগাই দিব। আরে শুধু। হ্যাঁ? কই তো, জান তো, আমি তো ভাড়া রাখতে হবে। হ্যাঁ। তোমার লগে মুরব্বি জীবনে দেখছি না আমি। দেখছ না, নাই? না। আমি এখন আমি ভাড়া রাখতে দিই আমি। ভাড়া রাখতে হবে। ভাড়া। আল্লাহ কিন্তু এখন মাস দেখবে, খালি আর রানী চাইবে না। মানছে সমান, সমান তো নি ভাই না, দেখ ভাই না। বিষ্ণু ভাই তো তোলা হাত তো সাত চুপ চুপ করে ভাই। যা, পারবো না, পারবো না, রাখি, রাখি। আসসালামু আলাইকুম। ওয়ালাইকুম। আয়ো, আয়ো, আয়ো। কিতা রে, ডাকি দিবা না? ও, আয়ো, আয়ো, কালো মিয়া, আয়ো, আয়ো, আপনার চা নো খাবার দাও, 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 দাও। বই। আইতা নি বেটা? দিও, দিও, ঠান্ডা দাও, বই, বই। আয় রে দুনিয়ায়, কোন দুনিয়ায় তাইলাম বেটা? কিতনা জানি দেন টমটম উঠাইবা। কিতা কই জানোস নি? কিতা কই? আমি কই, একটু গেছে চালা কই। কিতা কও? ও বাড়া, আমার বাড়া তুমি মাপ পান না। গেছে চালা লেগে যদি কোনো কাজে পড়ি যায় উল্টিয়া, তুমি বয়স্ক মানুষ, তোমার এনে বিপদে বানাই দিব। এ রে, সময় তাইব কি তাবি না তোরা ইয়া ভাই মুখ কেন? ওই সময় তাইলে তোরে খাওয়া। আল্লাহর দোহাই রে, তুমি খালি খাই খাই আছো রে, তুমি খালি, তুমি খুব বয়স্ক মানুষ, খুব বাদ মানুষ। দুমাই আনন্দ, বুঝছ না? খামারিয়া, খামারিয়া, বুঝছ না? আচ্ছা। থাকতে দিছি, মনে পারি। আচ্ছা, রে বা, চা খাইলাও, চা খাইলাও, মাঝে মাঝে ভাই, আমার মাথা গরম, চা খাইলাও। হ্যাঁ? এটা চা দেও, দেবো। লাল না, রং চা? ও, লাল চা দেও। দেও, বাবা, দেও। অন্য কটা আছে, দেও। এটা লাল চা দাও। আমরা খাই দিছি, আপনি খাইলাও। খাই দিছো নি? দিও। তলে লাল, উপরে রং। এটা মিলাইয়া হবে। তোর ব্যবহার ভালো, ভালো রে। তলে লাল। খালি চা খাইতা না, বিস্কুট খাইতা? না, তলে একদিন এক গুণে গিয়ে চা খাইলাম, দেই। আমার কয়, তোমার বাড়ি, আমি কইলাম, "তোর বাড়ি কানো?" হে কয়, "লন্ডন।" আর ইখান আবার কোন গাঁও এটা? লন্ডন কোন গাঁও এটা? আল্লাহ। কি? আইজ আমি আর দেশ আমার ভাই জানি। মরে দি। চা খাইবার খাম। বলে, "চা খাই।" ও মরে দি। আপনি কি খাইবা? কি খাইবা? আর কিতা খাইতাম রে বাবা? বিস্কুট খাইবা না টুস খাইবা? বিস্কুট এটা খাইলাও। বিস্কুট এটা খাইলাও। দুবাই দোকান, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হাত মারো। আমার বয়সে বুড়া রে। আল্লাহ। আরে বাবা। ও টমটম লাগা নাই। ও বালা। ওই রে। তা লান দুটো, ও তাকে আমি 10 খান টমটম চালাই। রাতি লাগি নি উন্ডিয়া। ইয়া আল্লাহ। হায় রে বাসা। বলে, বালা চাও রে, না। ওই, ওই, চা বালা হয়, তোরা বিস্কুট খাও। এরে, আমার এক নাতি বাড়িত রে ভাই। ওই কিতা বাড়িত নি নাকি? দেখো, আল্লাহর বুড়ার অবস্থা। আরে, আরে, আরে। হে ওখান খুঁজি, আরে দেখো, হে বাড়িত তার নাতি লাগি নি। থাকতে তোরে দিমু ভাই। না, না রে, ও তোমারে কিচ্ছু কইছি না রে। তোর বাবার বয়সী মানুষ আমি। আল্লাহ। তোর দাদার লগে খেলবো আমি। আচ্ছা রে, না, না, তুমি খালি কথা, কথা খালি খুশা করো কি? খুশা করবো না রে বেটা? আমার নাম কালাম মিয়া, আমার সবাই চিনে। সব কিছু তুলে রে বাবা, মনে কি চলে? এই, রাখতে দিয়া। এই বেটা, রাখতে দে বেটা। রাখতে দে বাবা। ইগো খাই করে বাবা, সাথে নিয়ে গেল। ওই, ওই, ছাত্রী, আগে ছাত্রী আগে দেবো। তোর সাথে ধর বাবা। আরে, সাথে নিয়ে যাও মিয়া। মারি, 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 মারি। আরে, আরে। ধরো, তোমার ছাত্রী নিয়ে আসি। দেখছো নি? কিতা কাম করলো? ইগু তো বেকুব। কোন বেকুব ইগু? আচ্ছা, বউ, বউ, তুমি ভিতরে যাও, তোমার ছাত্রী তুমি ভিতরে যাও। তোমার দিনে বেলা কাম লইলা। দিনে বেলা কাম লইলা, দেখলাই। ইগু তো টমটম ড্রাইভার তো নারোটা। আচ্ছা, তুমি চা খাইলে আমরা খাওয়াও না। এত মজার চা রে। ও, হে? তুমি চা এ রে বাবা। চা খাইলে ওলা মজা। এ রে, আরে বেটা খাওয়া। আচ্ছা, তুমি একটা অর্ডার দাও। আমি আরেক জায়গা গেছি। আমি তোমার কাছে ফেরেস্তা। আর ভাই, না, না, তুমি মানুষ পাথর বাজা করে, আর ভাই, না, না, থাকা। আল্লাহ, বুঝছো না রে, ও ভাই। চা বড় বালা, মাদুর সাব, তোমার বাড়ি কানো? বাড়ি গাঁও। মুরব্বি, আমার না। গাঁও, গাঁও। তোমার চা তো বড় বালা রে। তুমি আমার ফাইন চা। বইনার পানি দিয়া রান্দা চা। বইনার পানি দিনি। এটা কিতা করছে? তোরা কি মনে থাকি দিবা? কালন ভাই নি রে বউ? ভ্যারাইটিস পানি দিয়া। ও কালন ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা করতে যায়? মেসাব, তোমারে তো দেখলাম বা আমি গিয়া, ও, কোম্পানিগঞ্জ। ওই আছলাম অনো কয়দিন, আইছি। এ? কিতা চিল্লা চিল্লি করো বুধ ভাই, কিতা অইছে? আমারে তারা লো দেখায়। হ্যাঁ। আমি উরুমান থাকি টমটম চালাইয়া আইয়া। ও দেখো না, হুঙ্গামি করে। ওই, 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 আমি তো এটা ও জানি। যাও দেখছি, এই গাল লাখান। ইটা হয় না, আমি দেখছি না বা। ইটা কম বড় পাতলা বুয়া, ইটা বুঝছইন না, বুঝছইন না। ইটা গাল উঠে নি, তো বড় পাতলা বুয়া বা। ওই, আর ইটা বুঝ না, বুঝছইন না। বুঝছি। মনে বইলাম গাছর তলে হাঁটতে উঠি গেছি। বুঝছি, বুঝছইন না, তুমি কি জিনিস, তাইন তাইন বুঝছইন না। বুঝছো নি? কি জিনিস বুঝছইন না, আমরা তো চিনি না তুমি কিতা। হে, বুঝছো নি? আমি হলো কালন মিয়া। ওই, ওই, ওই। এক নামে চিনো, গোটা গিরি, মানুষের লাগাইয়া দিলাম। ওই, ও যে আমার বিয়াটা তুমি তো করাইয়া দিলায়। দুলা লাগাইলাম, কে লাগাইলো? ওই, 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 ওই। আমার যে বড় ফুয়া অইছে এখন। দুবাই অন্ধকার। ওই। ও বাবা, এরে, মানুষর পাপে, মানুষর গুনার কারণে, এর লাগি চাইরো বায় পানি। ওই, ওই। খালি পানি আর পানি। বড়ুয়া ধান নিচে এমনে নিত নি? ওই, ওই, এমনে। হে, কালন মিয়ার এমনে ভাষা মায় না। কালন মিয়া, কালন মিয়া ভাষা মায়। ওই, ইটা বদ্দা উদ্দা দিও না ইটারে, বুঝছো নি? চা খারায় নি? ও, খাই যাবা। খাও। এত গরম রে বাবা। ওই, আচ্ছা রে। গরম বো। এ রে, এটা গরম। গজব, গজব। এক কাম করো না, চলছে গাড়ি, চলছে গাড়ি, যাত্রা বাড়ি, এ? ওই, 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 ওই। বো, খাও। বন্ধুরে কইবা গো সখী গো, ও সখী আমারে বলো না, আমার বন্ধু বিনে পাগল মনে বুঝাইলে এ বুঝে না। বাটিয়া খাও, বাটিয়া খাও, মারি মারি তুমি না। তো গায়ক অইতে আছো রে ও। না, ও ভাই হইলো। হ্যাঁ। ওটা হইলে ভালো বলে তো না। হ্যাঁ। গায়ক অইতে গেলে মানে আমার গলার কণ্ঠ কম নি। কত সুন্দর কণ্ঠ। বুঝছো নি? বড় মজা লাগলো রে বা। ও বাদল সাব, সাব নাইতা। ও বা, হুজুর, আমরা কই দিতা? মসজিদো আজানর সময় অইছে না। ও, আবো আধা ঘন্টা আছে সময়। আমরা কই না? পান এটা খাইলাই। হ্যাঁ? তে পান এটা খাইলাই। পান খাইতাই নি? পান খাওয়াইতা নি আপনে? আমি খাওয়াইতাম, খাওয়াইতাম না। আমি তো বুঝাই না, আমি আচ্ছা, খাইলাও। মুসাফির মানুষ। আজন সাব। আমার যেন আমার কালন ভাইরে একটা পান খাওয়াব্বা। পান। গুয়া দি না সুপারি দি? সুপারি দি দিলাইবা, খাসা না হুকনা? ও বেটা, ও বড় বেত্তম দেখা যায়। চা বড় বালা বানাইছে, আর মাতে বড় বেত্তম লাগে। টেঙ্গা টেঙ্গা মাছ। আমার এখানে দুইয়া লইয়া গেছে গিয়া। আরে বেটা, গুয়া দিতে, গুয়া দে। আমি ওর এখানে মাল ইটা দিতে মাতিও না, ইটা মাতিও না, পারে না। পান খাইয়া পারে। ভাই সাব, ভালা আছেন? আপনার বাড়ি কিতা আপনি? আমার বাড়ি যে দূর। কই বা? বহু দূর। আত মিলাবা। ইয়ে গাঁও আইয়া। আত মিলাইলে নু জ্বলবো বাদে আছে। হ্যাঁ, এই গাঁও আইয়া। বানাই দে। তোকে খাসা সুপারি আছে নি বেটা? সাবাস বেটা। দাদার দাঁত নরম। বলে, হুজুর, আপনি আপনারা হাতটা। তোমার নাম খালু মিয়া। আমার নাম খালু মিয়া। খালু মিয়া। এক নামে জমে চিনে হয়। আমি কেন তোমার কইতে হইব না নি, একটু বুঝাইয়া। ও বা, বিয়া শাদী করিয়া আছেন নি? বিয়া দুঃখ। দোকান, ও। তিনখান করবার ইচ্ছা আছে। কিতা কথা, তুমি গোটা দিতে পারতে? এ বাবা, এই বেটা, দৌড়ে আমি দিলাই। গান চুর ভিতরে। এখন নিজে কই না, না, যাও, কিন্তু ইবাদে তোমার কাছে লাগবে। এ? ইবাদে তোমার কাছে লাগবে। সবটা আমার চলে বেটা। না, ইবাদে পারতে না চালাই। রেঞ্জার করে দিবি, সবকে দিবি। আরে মারলে, মারলে, ইজ্জত তোমার যাইব। এ? তোমার একবারে ইজ্জত যাইব গিয়া, গালর বারো। তোর বাবার লগে কইলাম আমি। কারণ এমন করে খেলাইতা যে, খেলে তোমার পয়েন্ট দিবে। তুমি নেই, খেলে খেলাইতে না পারে, বেকা মতো যাও গিয়া। এ, আগে বেলকি জানে, সবটা জানে। এমন বেলকি করিও না, হ্যাঁ। হাসিবা। এ? এই বেলকি করিও না। তুমি এক কাম করো, এটা সারা বাদ দিয়া তুমি গানগিরিত লাগো। হুম? গানগিরিত লাগো। হ্যাঁ, গলা শুনতাম না। গলা কুনু সুরত আছে আরে, দেখি একরা বাবু তুলিয়া দেখো না, একরা গলা তো খানো যায়। হ্যাঁ? বাবু একরা তুলিয়া দেখো না। তুই আমার লিয়ে বাক্কা বুঝাস দেখা যায়। হ্যাঁ? তুমি একবার বুঝার উপরে দিয়ে আমার ঢিল মারি দিলি। হুম? তুমি একবার তাল এগো ধরো, আমি তাল ধরবো, তুমি গান গাও। আমি মাইক গাও। না, স্পিকার গাও, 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 গাও। কিতা হুজুর? এই যে, তুমি তো হুজুর। জিও, জিও, হুজুর তা হোক, হুজুরে কসিদা কইতে পারেন, তুমি কসিদা কইবা না, গান কইলাও না। হ্যাঁ? দি দেও এখারা, ওই এখারা দি দেও। গান খুঁজিলাও। হুজুরে দিনা খাই ভাই, তুমি গান গাও, আমি আই। হুম? যাই আর গিয়া, আইমু অন্য সময়, আজানোর টাইম অই গেছে, অন্য সময় দেখা করমু নে। আচ্ছা, আচ্ছা, হ্যাঁ। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম। ওয়ালাইকুম না, সুন্দর করে হ্যাঁ? ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হ্যাঁ, এই তো তুমি থাকলাই। ঘরের বাহির করলে বন্ধুরে। ছাড়িয়া বইও। বন্ধু হারাইলে সকল। হ্যাঁ, হ্যাঁ। ও। আমায় দেখলে লোকে বলে যাইছে কেন পাগল রে। বাহ, বাহ। ঘরের বাহির করলে বন্ধুরে। আহা। আমায় ঘরের বাহির করলে বন্ধুরে। বুড়িয়ে জানইন নি ঘরর? হাতের বালা গলার মালা, কানের স্বর্ণ দুল, সাজসজ্জা যাই ছিল বন্ধু নিলে সমত। বাহ, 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 আউলাইয়া দে। সিন্ধুক ভাঙ্গিয়া সোনা কাঞ্চন। উঠিয়া বও। ভিখারি বানাইলে আমায় জনমের বইয়া কইবে। বইয়া কইতা, তোমার গলাত আউকি আইছে তো। ও আউকি তুমি ছাড়াও উড়ান খাইয়া। তোমার জান প্রাণ সারা ঠান্ডা করো। ঠান্ডা না করলে তোমার গিলিস দিত না। দিত না, না। দিত না, গিলিসর টেম্পার গেছে। বুঝছো নি? পরে পরে খাও। বুড়া মানুষ তো গলাত লাগি যায়। ও, তুমি পরে পরে গিলো। ইটা তোর মাঝে মজা আছে নি? কেমন জ্বালা? দে লালা। মজা, কেমন মজা? খুব মজা। খুব মজা তো বুঝলাম। বাড়িওয়ালা জানছুন নি, তুমি মজা আছে, তুমি খারা। হ্যাঁ? ঠিক আছে। গেছে কি নি? ও, ভালো হয়ে গেছে। আল্লাহ, আল্লাহ, এখন তো চালাই গেছে তোমার জায়গা। তে এর লাগি তো। তে কেমনে তুমি ঘটকগিরি চালাইবা? এর লাগি তো দুঃখর গান গাইয়া। হ্যাঁ? এর লাগি দুঃখর গান গাইয়া। দুঃখর গান তো ইটা গাই না মানছে। নিজে দুজনে বইয়া বন্দর মাঝে উচ্চ নিয়া মাঝে। উঠি যাও, উঠি যাও। বইয়া এটা গান করো। হাতের বালা গলার মালা, কানের স্বর্ণ দুল, সাজসজ্জা যাই ছিল বন্ধু, নিলে সমতুল। হাতের বালা গলার মালা, কানের স্বর্ণ দুল, সাজসজ্জা যাই ছিল বন্ধু, নিলে সমতুল। বুড়া বেটাটা নন্দা কামাই। গিয়া দিল রতন আর কাঞ্চন। সিন্ধুক ভাঙ্গিয়া দিল রতন আর কাঞ্চন, ভিখারি বানাইলে আমায় জনমের মতন রে। ঘরের বাহির করলে বন্ধুরে, আমার ঘরের বাহির করলে বন্ধুরে। বাবা, সময় না। সময় নাই, তোমার ঘুম থাকি কিতা একবারে বার করি দিলাইছে নি তোমারে? একবারে আমার বার করি দিলাইছে। একবারে ওহালে দিলাইছে বেটায়। ওই, ওই, বাবা, দুঃখে গান গাই, আমি খালি ঘটকগিরি করি। তুমি এক কাম করো, সুখর গান গাও, তোমার সুখর গান আবার ঘুরিয়া আইবো। আচ্ছা, বাবা, লাগি রে বাবা, বহুত কিতা কইছি? তোমার মন ঠিক আছে, কিন্তু সামনা গান তোমার ঠিক না। বাবা, অভাবে স্বভাব। আর হারলে গাল নষ্ট। ও। আর টেনশনে জি, জি। ব্রেইন নষ্ট। মাথা নষ্ট। ব্রেইন নষ্ট। আচ্ছা, আমি একটা কথা ব্রেইন নষ্ট। হ্যাঁ। চলো না, কথা। তোমার মাথা উঠে ভাঁজ থাকে। দিব ভাই। আল্লাহ, এগুলি মারলে তো মরি যাবো। তুমি তো হয়ে যায় না। ও বাবা, এই যে বহুত কিছু বিয়া করে আচ্ছা, তুমি যাও। আচ্ছা, নাই, বাবা, বিয়ে করতে যাবে না। বিয়াদব মানছে, বিয়াদবি করে। আমার ভালো লাগছে, ঠিক আছে? কিতা করবা, হাউগু বিয়াদব, তুমিও বিয়াদব। বিল দিছে না। দিব কিলা? হ্যাঁ? 90 কম 100 হয়ে গেছে। গেছে, গেছে, প্রথমে মত করবা না। 90 কম 100 টাকা বিল। হলো তোমার কত বিল? 90 কম 100। না, না, এই, আগে বেতন দিতে পারতে। মাথা জানে দেখা যায়। হ্যাঁ? আগর লাগা। কত মারি দিছে? হাতের বালা গলার মালা, কানের স্বর্ণ দুল, সাজসজ্জা যাই ছিল বন্ধু, নিলে সমতুল। কিন্তু তোমার বিয়া দিল রতন আর কাঞ্চন। রাখালি। দেখলে দেখা যায় রে, তোমার বাক্কা বড়। এই, বন্ধু টন্ধু আছে দেখা যায়। জি, জি, বন্ধু আছে। সালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দাদা নি? আইজ আপনে ইবা কিলা? এই কি কই দেওয়া লাগে? ও। ইটা কিতা তো? ইখান তো আমার প্রতিষ্ঠান, ইখান আমার চাচা, আমি ইখানো থাকি। চাচা নি? ওই, ওই। এত এটা তোরে কাম নাই, তোর লাগি কইনা তো দৌড়ে জানু রে। আমি যাইতাম না বিদেশ, আমি বিদেশ গেছি না। দৌড়ে কই জানু রে? আমি দেশো থাকি চাইরাম একটা কিছু করতাম। চাচা নি? হ্যাঁ। ওই তো দিন আইছত বেটা। ও দেশো থাকি একটা ব্যবসা মনে করলাম। ও ভাই, হুন। দেখতে বেটা, তোরে কইনা জলদি দিবা বেটা। ও ভাই, হুন, বারবার মানষে বিয়া করে না। বিয়া করে মানষে একবার। ঠিক আছে। বুঝছো নি? তুমি এমন জীবন, কবি বলছেন, এমন জীবন তুমি করিবে গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। ভুবন, ইটা তো ভুবন, ভুবন। আমার কইনা দেখো। এ? জলদি কইনা দেখো। ওলা সুন্দর কইনা বেটা, ইটা কইনার লগে। আর ফুয়া কার নাতি? ও। এ? আর ঘুরি কাম না। লন্ডনি কই না। এখন লাগি গেছে তোর লাগিয়া। তোর লন্ডন নিব কি দুদিন বাদে? না, আমি লন্ডন যাইতাম না, তুমি যত মাতো। এই যে ও না। আচ্ছা, তে আমি তাইলে বুঝাই। বুঝাও। এমনি তোরে, তোর লাগি বসিও রইব। ওখানে? মাল পানি একটু বাড়াইয়া। ইতা দিমু নে, খালি তুমি মাল পানি লাগিয়া আছো। হ্যাঁ, তুমি আমার বন্ধুর লাগি চাও, মাল পানি বাড়াইয়া দিমু নে। এ? আর কিতা বেটা? কইনা ভালা অইছে। আমি দেখিও, বাসে রাখিও। তোর আবো বয়স অইছে না। বয়স অইছে। আবো তোর বয়স অইছে। আচ্ছা দাদা, এখন তোমার লাগি কিতা করতে পারি, কও? হ্যাঁ? তুমি আইছো আমার কাছে, কিতা করতে পারি তোমার লাগি? এখন কিতা করতে তুই, ও, চাইলাম কিছু টেকা টুকা লাগবে দে। অখন কিচ্ছু নাই, ধরো ইট নেওগি 1000। হ্যাঁ? ইট নেওগি 1000। ইট দিয়ে আর কিতা করতাম রে? ও, ঘর বানাইবা, তোমার ঘর ইখান তো ভাঙ্গা ঘর। হ্যাঁ? আগালি। ও। আচ্ছা, তে ট্রলি পাঠাই দিও না। আচ্ছা, তে ট্রলি নেবে তুমি, আমি মো বললাম না, তুমি ট্রলি পাঠাই দিও, ট্রলি তুমি নেবে। এই, দিতাম কি? হয়। ও কিছু কইতো নাই? না, আমি আছি ন, আমারও ভাই ভাই ন, আমি তো জানো তাই। চা খাইবায় নি? হ্যাঁ? চা খাইবায় নি? না, চা এখন খাইতাম না, এটা ও চা খাইছে। তে কিতা খাইতা? হ্যাঁ? কিতা খাইতা? কিচ্ছু খাইতাম না, এটা। পানি আছে নি? পানি, এক বোতল পানি লইয়াও। হ্যাঁ? বন্ধু, এক বোতল পানি লইয়াও। না, না, না। আমার দাদা আইছে রে বাবা। না, ভাই, না। হায় রে, হায়, ঠিক আছে বেটা। আমরা খাই দিছাম। এ রে, হুন। ওই যে মোল্লা যে আমরার লগে আছে না নি? হয়, হয়। ইগুরে হুনাই গেলা, মোল্লা তো কারবারি কম না। এ রে, আমার একবার বাদ লই দিত। দেখো, আল্লাহর বুরা অবস্থা। দেখরায় নি, তারা দুইজন এক লগে থাকো না, দেখরায় নি, এক বুরা কিনারা। আচ্ছা, যাও, আমি তোমার এখানে যাও করবো না, কইতাম না, যাও। এ? যাও। কইতাম না, আমি তো না, আমি কইতা কোনো কই তো সর্বনাশ করে দিবে। এ, আমার ফোন একটা আইছে, আমি এ? 1 মিনিট তোমরা। আচ্ছা, দে, ফোন দে। হ্যালো। ইয়ো, আমি রিপিট দাও। ওই, আমি আইরাম। আইরাম। আচ্ছা, আচ্ছা, আইরাম। দাদা, আচ্ছা, আমি যাই গিয়া, আমার বাড়িতে জো আইছে, আর আমি হ্যাঁ? ঠান্ডা ঠান্ডা আইলে খান জানো। আচ্ছা, আচ্ছা। আমার বন্ধু ঠান্ডা লই আইবে, আচ্ছা, আচ্ছা। খান জানো। আচ্ছা। যাই কি? বন্ধু, আচ্ছা, রাখ, রাখ, রাখ। তুমি আইও। দাদা, রাখ। তুমি আইও। যাই কি দাদা? রাখ। ওয়ালাইকুম সালাম। দাদা, যাই কি? ধরো, হরি দিবে না, এ? কিতা? তোর মায়ের বুয়া। না, বেটা। সে আও। আবো বেটা, ভাত শক্তি আছে। এ? কইলাম না, ইতা বেটা মাছ খাইছি। তুই ইতা মাছ যাও কে দেখছত না? আরে, আরে, আরে। এর লাগি আবো কত দূর আছে। এই, আবো কাম বইয়া মরে। শরীরে তুই। সম্মানিত দর্শক মণ্ডলী, আপনারা এই যে নাটকটা দেখছেন, সেই নাটকের নাম হলো কালনে বেলকি জানে। আজ নাটকের দ্বিতীয় পর্ব, কারণ আপনারা পুরো ভিডিওটি দেখতে হবে। পুরো ভিডিও না দেখলে আপনারা মজা পাবেন না, আনন্দ পাবেন না। মানুষদেরকে বিনোদন দেওয়া, মানুষকে হাসানো, মানুষকে কাঁদানো হলো আমাদের কাজ। তাই আপনারা আমার নাটকটি দেখতে হলে আমাদের চ্যানেলটি like, share, comment বেশি বেশি করে করবেন এবং সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। ভালো থাকবেন, সুস্থ থাকবেন। আজ দ্বিতীয় পর্ব শেষ করলাম। তৃতীয় পর্ব দেখার আমন্ত্রণ জানিয়ে আজ এই পর্যন্ত। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।